హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో టాపిక్ వచ్చేసి మీరు ఇక్కడ 24 ఇంచెస్ ఒక ఎల్ఈడి టీవీ చూస్తున్నారు కదా, ఓకేనా. సో మనకి దీంట్లో డిస్ప్లే అయితే రావట్లేదు, నార్మల్గా బ్యాక్లైట్ ప్రాబ్లం అయితే రావడం జరిగింది ఫ్రెండ్స్. ఇప్పుడు మనం దీన్ని ఏ విధంగా స్టెప్ బై స్టెప్ ప్రాక్టికల్గా అయితే ఏ విధంగా రిపేర్ చేయాలి ఏంటి అనేది అయితే క్లారిటీగా అయితే మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో వీడియో ఎక్కడ కూడా స్కిప్ చేయకుండా చూడడానికి ట్రై చేయండి. మీకు వర్క్ అనేది చాలా క్లారిటీగా అర్థమవుతుంది, మీరు నేర్చుకోవడానికి కూడా అవకాశం ఉంటుంది. కాబట్టి వీడియో అయితే ఎక్కడ కూడా స్కిప్ చేయకూడదు, ఓకేనా. అండ్ మన ఛానల్ ఇంకా ఏమైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని డైలీ అయితే ఫాలో అవుతుండండి ఫ్రెండ్స్. నేను ఒకసారి మీకు టీవీ అనేది ఆన్ చేసేసి ప్రాబ్లం అనేది ఏ విధంగా ఉంది ఏంటి అని చూపిస్తాను, మీకు గమనిస్తూ ఉండండి. సో నేను ఇక్కడ ఈ పవర్ కార్డ్ అనేది ఇన్స్టాల్ చేసుకొని పెట్టుకుంటున్నాను ఫ్రెండ్స్. సో ఇక్కడ టీవీ అనేది ఆన్ చేస్తున్నాను. ఇక్కడ మీరు చూడొచ్చు, మనకి ఇక్కడ రెడ్ కలర్ ఎల్ఈడి అయితే వెలుగుతుంది కదా, ఓకేనా. మనకి స్విచ్చింగ్ అయితే అయిపోయింది, స్టాండ్ నుంచి రిలీజ్ అయింది ఫ్రెండ్స్ టీవీ అనేది. సో ఇక్కడ మీరు డిస్ప్లేలో చూసుకోవచ్చు, మొత్తం బ్లాక్ కలర్లో అయితే ఉంది. సో మనం దీనికి నార్మల్గా ఎక్స్టర్నల్గా టార్చ్ లైట్ కానీ మొబైల్ టార్చ్ కానీ వేసి చూసినట్లయితే డిస్ప్లే అయితే కనిపిస్తుంది, కానీ మనకి ఈ విధంగా అయితే రావట్లేదు. సో దీని అర్థం ఏంటి అని అంటే మనకి బ్యాక్ లైట్స్ అనేది గ్లో అవ్వట్లేదు, ఓకేనా. సో గ్లో అయినట్లయితే మనకి ఇక్కడ ఫుల్గా అయితే బ్లూ కలర్లో స్క్రీన్ అనేది వచ్చేస్తుంది. మనం సిగ్నల్స్ అనేది కనెక్ట్ చేసినప్పుడు వీడియో ఆడియో అయితే వస్తుంది కదా, సో ఆ ప్రాబ్లం అయితే లేదు. ఓన్లీ బ్యాక్ లైట్ అనేది చేంజ్ చేసుకున్నట్లయితే డిస్ప్లే అయితే వచ్చేస్తుంది. దానికి ప్రాసెస్ ఏంటి అనేది ఇప్పుడు క్లారిటీగా అయితే చూద్దాం ఫ్రెండ్స్, మన స్టెప్ బై స్టెప్, ఓకేనా. సో నేను టీవీ అనేది ఆఫ్ చేస్తున్నాను. సో ఆఫ్ చేసి ప్లగ్ అయితే రిమూవ్ చేసుకున్నాను ఫ్రెండ్స్. ఇక్కడ ఇప్పుడు మనం బ్యాక్ డోర్ అనేది ఓపెన్ చేద్దాం ముందుగా, ఓకేనా. ఓపెన్ చేసేసి మనం బ్యాక్ లైట్ టెస్టర్తో ఒకసారి బ్యాక్ లైట్స్ అనేది చెక్ చేసి రిపేర్ చేసే ప్రయత్నం చేద్దాం ఫ్రెండ్స్, గమనిస్తూ ఉండండి. స్క్రూ డ్రైవర్ సహాయంతో స్క్రూస్ అయితే అన్ని ఓపెన్ చేసుకున్నాను ఫ్రెండ్స్. నేను ఈ విధంగా ఓపెన్ చేసుకున్న తర్వాత మనకి బ్యాక్ డోర్ అయితే ఓపెన్ అయిపోతుంది. నేను ఓపెన్ చేసి చూపిస్తాను ఫ్రెండ్స్, వీడియో లెంత్ ఎక్కువ కాకుండా. సో ఫ్రెండ్స్, ఇక్కడ మీరు చూసుకున్నట్లయితే నేను బ్యాక్ కవర్ అయితే ఓపెన్ చేసుకోవడం జరిగింది ఇక్కడ. సో ఇక్కడ మీరు చూస్తున్నారు కదా, నేను స్పీకర్ వైర్స్ అనేది రిమూవ్ చేసుకుంటున్నాను ఇక్కడ, ఓకేనా. స్పీకర్ వైర్స్ అనేది రిమూవ్ చేసుకోవడం జరిగింది. అండ్ ఇక్కడ ఈ మనకి ఎల్ఈడి ప్యానల్ ఉంటుంది, డైరెక్ట్గా అయితే స్విచ్చింగ్ అయిపోవడం జరుగుతుంది. మనం సపరేట్గా పవర్ బటన్ అయితే నొక్కాల్సిన అవసరం లేదు కాబట్టి ఇక్కడ కూడా నేను ఓపెన్ చేసుకుంటున్నాను దీన్ని, ఓకేనా. అండ్ మనకి ఇక్కడ పవర్ కార్డ్ అనేది దీంట్లో ఇక్కడ రావడం జరిగింది. సో నేను దీంట్లో నుంచి ఓపెన్ చేసుకుని బ్యాక్ డోర్ అయితే పక్కన పెట్టేస్తున్నాను ఫ్రెండ్స్, గమనించండి. ఓకే, మనం బ్యాక్ డోర్ అనేది పక్కన పెట్టేస్తున్నాను. సో ఇప్పుడు మీరు దీన్ని గమనించవచ్చు ఫ్రెండ్స్, మనకి ఏ విధంగా ఉంది ఏంటి అనేది, ఓకేనా. సో మనకి ఇక్కడ స్కేలార్ పీసీబీ, ఓకేనా. అదేవిధంగా మనకి ఇక్కడ మెయిన్ మదర్ బోర్డు అంటే కాంబో బోర్డ్ ఫ్రెండ్స్, ఇది పవర్ సప్లై అదంతా దీంట్లోనే ఉంటుంది, ఓకేనా. ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి బ్యాక్ లైట్ కనెక్షన్ అనేది మనకి ఇక్కడ రావడం జరిగింది ఇక్కడ, ఓకేనా. సో మనం ఒకసారి బ్యాక్ లైట్స్ అనేది ఎందుకు వెలగట్లేదు ఏంటి అనేది మనం ఒకసారి బ్యాక్ లైట్ మీటర్తో అయితే చెక్ చేద్దాం ఫ్రెండ్స్, ఒకసారి గమనిస్తూ ఉండండి మీరు ప్రాసెస్ని. సో ఫ్రెండ్స్, నేను బ్యాక్ లైట్ మీటర్ అయితే ఆన్ చేసుకోవడం జరిగింది. ఇక్కడ మీరు చూస్తున్నారు కదా 300 అయితే చూపిస్తుంది. సో మనం రెండు స్టార్ట్ చేసినప్పుడు 0 అవ్వాలి కదా, సో అక్కడ 0 అయితే అవుతుంది, ఓకేనా. సో ఇప్పుడు మనం ఒకసారి బ్యాక్ లైట్స్ అనేది ఇక్కడ ఈ కనెక్టర్ అనేది ఓపెన్ చేద్దాం ఫ్రెండ్స్. ఓపెన్ చేసి చెక్ చేసుకునే ప్రయత్నం అయితే చేద్దాం. సో ఇక్కడ మనకి కనెక్టర్ అనేది ఓపెన్ చేయడం జరిగింది. సో ఇక్కడ ఒకసారి నార్మల్గా నేను చెక్ చేస్తున్నాను ఫ్రెండ్స్, గమనించండి. ఓకే, సో ఇక్కడ ప్లస్కి ప్లస్ మైనస్కి మైనస్ అయితే యాడ్ చేయాల్సి ఉంటుంది. ఇక్కడ మీరు చూడొచ్చు మనకి ఇందులో మీటర్లో వచ్చే వాల్యూ. సో ఇక్కడ ప్లస్కి ప్లస్ మైనస్కి మైనస్ అని చెప్పాను కదా. సో ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్, మనకి ఎటువంటి వోల్టేజ్ అనేది చేంజెస్ అయితే లేవు, ఓకేనా. సో మనకి 300 అనేది 300 అదే విధంగా చూపిస్తుంది. సో దీని అర్థం ఏంటి అని అంటే మనకి బ్యాక్ లైట్స్ అనేది కంప్లీట్గా ఓపెన్ అయితే అయిపోవడం జరిగింది, అంటే వెలగట్లేదు, పోవడం అయితే జరిగింది. సో ఒకసారి మనం బోర్డులో వోల్టేజ్ చెక్ చేసుకున్నా సరే మనకి వోల్టేజ్ అయితే వస్తుంది, ఓకేనా. సో నేను కావాలంటే మీకు అది కూడా ఒకసారి చెక్ చేసి చూపిస్తున్నాను, ఇంకా క్లారిటీగా అయితే అర్థమవుతుంది మీకు, గమనిస్తూ ఉండండి. సో నేను ఇక్కడ బ్యాక్ లైట్ మీటర్ అనేది ఆఫ్ చేసుకుంటున్నాను. అండ్ మళ్ళీ ఇక్కడ టీవీ అనేది ఆన్ చేసి నార్మల్గా బ్యాక్ లైట్ దగ్గర వోల్టేజ్ అయితే చెక్ చేస్తాను ఫ్రెండ్స్, గమనించండి. సో దానికోసం ఇక్కడ మల్టీమీటర్ అయితే తీసుకుంటున్నాను. మల్టీమీటర్ని ఇక్కడ డీసీ రేంజ్లో అయితే సెట్ చేస్తున్నాను ఫ్రెండ్స్, ఇక్కడ మీరు చూడండి. ఓకే, ఇక్కడ మల్టీమీటర్ గమనిస్తూ ఉండండి. ఇక్కడ గ్రౌండ్ ఏమో ఇక్కడ కనెక్ట్ చేసుకుంటున్నాను, కనెక్ట్ చేసుకుంటున్నాను. అండ్ ఇక్కడ మీటర్ని DC 200 రేంజ్లో సెట్ చేసుకోవడం జరిగింది ఫ్రెండ్స్, ఓకేనా. సో గ్రౌండ్ ఇక్కడ ముందు టీవీ అయితే ఆన్ చేస్తాను, ఇప్పుడు గమనిస్తూ ఉండండి. సో టీవీ అయితే ఆన్ చేయడం జరిగింది ఫ్రెండ్స్. ఇప్పుడు మనకి ప్యానల్ అయితే డైరెక్ట్గా ఆన్ అయిపోతుంది, మనకి స్విచ్చింగ్ అనేది అవసరం లేకుండా, ఓకేనా. సో ఇప్పుడు నేను ఒకసారి ఇక్కడ గ్రౌండ్ కనెక్ట్ చేసేసి మీకు బ్యాక్ లైట్ వోల్టేజ్ అని చెక్ చేసి చూపిస్తాను, మీరు ఇక్కడ మీటర్ని ఫాలో అయితే అవ్వండి. సో ఇక్కడ మీరు చూడొచ్చు మనకి, సో చూస్తున్నారు కదా 41, 38, 37 ఆ విధంగా అయితే వోల్టేజ్ అనేది వస్తుంది. సో మనకి ఇక్కడ ఈ బ్యాక్ లైట్ ఇది కనెక్ట్ చేసినప్పుడు అయితే మనకి వోల్టేజ్ అనేది స్టేబుల్గా ఉంటుంది ఫ్రెండ్స్, ఓకేనా. సో ఈ విధంగా అయితే మనకి వోల్టేజ్ కూడా అవుట్పుట్ అవుతుంది, బట్ మనకి బ్యాక్ లైట్ అనేది ప్రాబ్లం రావడం వల్ల మనకి లైట్స్ అనేది గ్లో అవ్వట్లేదు. సో ఇప్పుడు మనం ఏం చేద్దామంటే టోటల్గా ఈ ప్యానల్ అనేది ఓపెన్ చేసేసి డిస్ప్లే పక్కన పెట్టేసి బ్యాక్ లైట్స్ అనేది చేంజ్ చేసే ప్రయత్నం చేద్దాం ఫ్రెండ్స్, గమనిస్తూ ఉండండి. సో ఇక్కడ టీవీ అయితే ఆఫ్ చేస్తున్నాను.
ఆఫ్ చేసి ఇక్కడ మీటర్ అనేది ఆఫ్ చేసి పక్కన పెట్టేసి ప్యానల్ అయితే ఓపెన్ చేద్దాం ఫ్రెండ్స్. ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి ప్యానల్ అనేది ఓపెన్ చేయాలి అనుకుంటే మనకి ఇక్కడ స్క్రూస్ అయితే రావడం జరిగింది, చూస్తున్నారు కదా. మనకి చుట్టూ స్క్రూస్ అనేది ఓపెన్ చేసుకున్నట్లయితే మనకి ప్యానల్ అయితే ఓపెన్ అవుతుంది. అదంతా ఓపెన్ చేసేసి మీకు చూపిస్తాను. సో నేను టోటల్గా స్క్రూస్ అయితే రిమూవ్ చేసుకోవడం జరిగింది. సో ఇప్పుడు మనం ఏంటి అని అంటే మనకి ఇక్కడ దీనికి సంబంధించిన ప్యానల్ కనెక్షన్ ఉంటుంది కదా ఎల్విడిఎస్. సో ఎల్విడిఎస్ కూడా ఓపెన్ చేసుకోవాలి ఫ్రెండ్స్, ఎందుకంటే మనం డిస్ప్లే అనేది ఓపెన్ చేసినప్పుడు మనకి స్కేలార్ పీసీబీ కూడా ఓపెన్ అయిపోతుంది కాబట్టి ఇక్కడ ఈ కనెక్షన్ అనేది రిమూవ్ చేసుకోవాల్సి ఉంటుంది. ఇక్కడ మీరు చూడొచ్చు నేను రిమూవ్ చేస్తున్నాను దీన్ని. సో మనకి ఇక్కడ సైడ్ క్లిప్స్ ఉంటాయి కదా, సో ఈ క్లిప్స్ అనేది ఈ విధంగా ప్రెస్ చేసేసి బయటికి తీసుకున్నట్లయితే చూశారు కదా, ఈ విధంగా అయితే ఓపెన్ అయిపోతుంది. ఓకే, సో ఇప్పుడు మనం ఏంటి అని అంటే ఈ స్కేలార్ పీసీబీని డైరెక్ట్గా దీని కింద గమ్ అనేది రిమూవ్ చేసుకున్నట్లయితే ఓపెన్ అయిపోతుంది. సో నేను ముందుగా పై కవర్ అనేది ఓపెన్ చేసేసి మీకు చూపిస్తాను, గమనిస్తూ ఉండండి. సో ఇక్కడ మీరు చూస్తున్నారు కదా, నేను స్క్రూస్ అనేది ఓపెన్ చేసుకున్న తర్వాత మనకి ఈ విధంగా అయితే ఓపెన్ అయిపోవడం జరుగుతుంది ఫ్రెండ్స్, ఇది టీవీ అనేది. ఓకేనా, సో ఇక్కడ మనకి పైన ఈ కవర్ అయితే ఓపెన్ అయిపోవడం జరిగింది, ఇది పక్కన పెట్టేస్తున్నాను నేను. అండ్ నెక్స్ట్ ఇప్పుడు మీకు చూపించాను కదా నేను డిస్ప్లే, సో ఈ డిస్ప్లే అయితే ఓపెన్ అయిపోతుంది. సో మనకి దీనికి ఇక్కడ సైడ్ కాప్స్ అయితే రావడం జరిగింది ఫ్రెండ్స్, గేట్ కాప్స్ ఇక్కడ మీరు చూడొచ్చు. సో ఓకేనా, సో ఇక్కడ స్కేలార్ పీసీబీ అనేది చిన్నగా ఓపెన్ చేసుకున్నట్లయితే మనకి డిస్ప్లే అనేది పైకి లెగుస్తుంది ఫ్రెండ్స్. ఆ తర్వాత మనం జాగ్రత్తగా డిస్ప్లే అయితే పక్కన చేసుకోవాలి. అయితే చిన్న ఇక్కడ వార్నింగ్ లాగా అయితే చెప్తున్నాను, గమనించండి. ఏంటి అని అంటే డిస్ప్లే వర్క్ అనేది చేసినప్పుడు చాలా కేర్ఫుల్గా అయితే చేయాల్సి ఉంటుంది ఫ్రెండ్స్. ఏ మాత్రం ప్రాబ్లం వచ్చినా సరే మనకి డిస్ప్లే అనేది డ్యామేజ్ అయిపోయే ప్రాబ్లం ఉంది. మనకి ఎల్ఈటీవీలో డిస్ప్లే అనేది పోయింది అని అంటే ఇంకా మన టీవీ అనేది ఎందుకు పనికిరాదు ఫ్రెండ్స్. ఓకేనా, మనకి మెయిన్ అయితే డిస్ప్లే వర్క్ అనేది చాలా కేర్ఫుల్గా అయితే చేయాల్సి ఉంటుంది. అది 24 ఇంచెస్ అయినా, 32 అయినా, 55 అయినా, ఏ ఇంచెస్ అయినా సరే బ్యాక్ లైట్ చేంజ్ చేసేటప్పుడు డిస్ప్లే మాత్రం చాలా కేర్ఫుల్గా ఓపెన్ చేసి జాగ్రత్తగా అయితే పెట్టుకోవాలి. సో ఇది ఒకటైతే గుర్తుపెట్టుకోండి. ఓకేనా, సో నేను ఇక్కడ స్కేలార్ అనేది ఓపెన్ చేసేసి డిస్ప్లే పక్కన పెట్టేసి చూపిస్తాను మీకు. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూడొచ్చు, నేను డిస్ప్లే అయితే జాగ్రత్తగా అయితే ఓపెన్ చేసుకోవడం జరిగింది. సో ఇప్పుడు దీన్ని జాగ్రత్తగా పక్కన పెట్టేసి నెక్స్ట్ ప్రాసెస్ అనేది చూద్దాం ఫ్రెండ్స్ మనం. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి ఇక్కడ రిఫ్లెక్షన్ షీట్స్, పేపర్స్ ఉన్నాయి కదా. సో ఇవన్నీ ఓపెన్ చేసుకున్నట్లయితే మనకి కింద బ్యాక్ లైట్స్ అయితే ఉంటాయి ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు. సో ఇవే ఫ్రెండ్స్ బ్యాక్ లైట్స్ అంటే. సో నేను ఈ పేపర్స్ అనేది రిమూవ్ చేసుకుంటున్నాను, చూస్తూ ఉండండి. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి టోటల్గా షీట్స్ అనేది రిమూవ్ చేసుకోవడం జరిగింది. సో ఇక్కడ మనకి దీనికి స్క్రూస్ ఉన్నాయి కదా, సో ఈ స్క్రూస్ అనేది రిమూవ్ చేసుకున్నట్లయితే మనకి ఈ షీట్ కూడా ఓపెన్ అయిపోతుంది. ఇది కూడా ఓపెన్ అయిపోయిన తర్వాత మనకి ఇంకా క్లారిటీగా అయితే బ్యాక్ లైట్స్ అయితే కనిపిస్తాయి, గమనించండి మీరు. నేను అవి కూడా ఓపెన్ చేస్తాను. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసుకోవచ్చు, మనకి 2 స్ట్రిప్లు అయితే రావడం జరిగింది బ్యాక్ లైట్స్కి. సో మనకి ఇక్కడ 6 ఎల్ఈడి బల్బ్స్ అయితే రావడం జరిగింది ఫ్రెండ్స్, 1 2 3 4 5 6. ఓకేనా, ఒకసారి మనం వీటిని నార్మల్గా అయితే చెక్ చేద్దాం ఫ్రెండ్స్ బ్యాక్ లైట్ మీటర్ సహాయంతో. మనకి ఏ స్ట్రిప్ అనేది ప్రాబ్లం అయింది అంటే మనకి 2 సిరీస్లో ఉండడం జరిగింది కదా. సో మనకి ఏ ప్రాబ్లం వచ్చినా సరే టోటల్గా అయితే ఆగిపోతుంది. ఓకేనా, సో మనకి ఎల్ఈడి పోయినా ఒక స్ట్రిప్ పోయినా సరే 2 అయితే ఆగిపోతాయి, సిరీస్లో ఉన్నాయి కాబట్టి. ఓకే, సో మనం ఇప్పుడు బ్యాక్ లైట్ టెస్టర్ సహాయంతో సపరేట్గా ఒక్కొక్క ఎల్ఈడి అయితే చెక్ చేద్దాం ఫ్రెండ్స్. సో ఇక్కడ బ్యాక్ లైట్ మీటర్ అయితే సెట్ చేసుకున్నాను ఫ్రెండ్స్, ఇక్కడ మీరు ఆన్ చేసుకోవడం జరిగింది, ఇక్కడ మీరు చూస్తున్నారు కదా. ఓకేనా, సో మనకి ఇక్కడ 194 ఆ విధంగా 300 రీడింగ్ అయితే కంప్లీట్ అవుతుంది ఫ్రెండ్స్. ఆ తర్వాత మనం చెకింగ్ అనేది స్టార్ట్ చేసుకోవాల్సి ఉంటుంది. సో ఓకేనా, సో ఇక్కడ నేను ఒకసారి నార్మల్గా దీన్ని అయితే చెక్ చేస్తాను ఫ్రెండ్స్. ఇక్కడ మనకి ప్లస్ మైనస్ ఇండికేషన్స్ ఉన్నాయి, గమనిస్తున్నారు కదా. సో నేను అక్కడైతే పెడుతున్నాను, ఇది ప్లస్ ఇది మైనస్. సో ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్, మనకి ఎటువంటి గ్లోయింగ్ అనేది లేదు స్ట్రిప్లో. ఓకే, సో నెక్స్ట్ ఇక్కడ ఈ స్ట్రిప్ని అయితే చెక్ చేస్తున్నాను ఫ్రెండ్స్, కింద దాన్ని. సో ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్, మనకి కింద అయితే గ్లో అవుతుంది, చూస్తున్నారు కదా. మనకి కింద స్ట్రిప్ అనేది గ్లో అవుతుంది. ఓకే, చూస్తున్నారు కదా, మనకి అన్ని ఎల్ఈడీస్ అయితే గ్లో అవడం జరుగుతుంది. సో ఇప్పుడు మనకి నార్మల్గా వోల్టేజ్ ఎంత వస్తుంది అక్కడ అంటే మనకి 16 volts ఆ విధంగా అయితే వస్తుంది, 16 17 వస్తుంది ఫ్రెండ్స్ నార్మల్గా. సో మనకి ఇక్కడ 6 ఎల్ఈడీస్ అయితే రావడం జరిగింది. ఓకేనా, 6 నార్మల్గా ఇప్పుడు మనకి అక్కడ 17 18 volts వస్తుంది కదా. ఆ 18 ఒక్కొక్క బల్బుకి ఎంత వోల్టేజ్ అనేది సింపుల్గా అయితే తెలుసుకోవచ్చు. మనకి 3 volts అయితే వస్తుంది. ఓకేనా, 18/6 అనేది మనకి 18/6. ఓకేనా, ఆ విధంగా మనకి 3 volts అయితే రావడం జరుగుతుంది. సో మీకు ఇంకా క్లారిటీగా కావాలంటే నేను ఒక్కొక్క బల్బుకి అయితే చెక్ చేసి చూపిస్తాను, ఇక్కడ గమనిస్తూ ఉండండి మీరు నార్మల్గా. సో ఇక్కడ మీరు చూడొచ్చు, మనకి ఒక ఎల్ఈడీ అయితే గ్లో అయింది అండ్ మనకి మీటర్లో 3 volts అయితే చూపిస్తుంది. ఓకే, సో మనకి 3 volts ఎల్ఈడీలు ఉన్న స్ట్రిప్, 6 స్ట్రిప్పులు ఉన్న 6 లైట్లు ఉన్న స్ట్రిప్ అయితే యూజ్ అవుతుంది ఇక్కడ.
ఇక్కడ మీరు చూడొచ్చు మనకి 3 వోల్ట్స్ అయితే చూపిస్తుంది. ఓకే, సో అదే ప్రాసెస్లో మనకి మొత్తం 6 6 3 18, ఓకేనా. 6 × 3 వోల్ట్స్ 18 వోల్ట్స్ అయితే చూపిస్తుంది ఇక్కడ. అప్రాక్సిమేట్లీ మనకి 16.7 అయితే చూపిస్తుంది, ఓకేనా. సో మనకి దీని అర్థం ఏంటి అని అంటే ఒక్కొక్క బల్బ్ అనేది 3 వోల్ట్స్ బల్బ్ అనేది 2 స్కేల్ అనేది చేంజ్ చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్ మనం అనేది. అయితే మీకు ఇక్కడ డౌట్ రావచ్చు, మరి ఇక్కడ ఇది వర్క్ అవ్వట్లేదు, ఇది వర్క్ అవుతుంది, మరి ఇది కూడా ఎందుకు చేంజ్ చేయాలని. మొత్తం కంప్లీట్గా అయితే చేంజ్ చేసేసి ఉంటుంది ఫ్రెండ్స్. ఎందుకు అని అంటే మనకి మన కొత్తది ఒకటి మార్చినట్లయితే మళ్ళీ సెకండ్ టైం ఇది ప్రాబ్లం వచ్చే అవకాశం ఉంటుంది. కాబట్టి మనం 2 స్ట్రిప్లు అనేది చేంజ్ చేసుకుంటే లైఫ్ అనేది ఉంటుంది ఫ్రెండ్స్. ఓకే, సో ఫ్రెండ్స్ ఇక్కడ మీరు చూస్తున్నారు కదా, నేను ఈ నార్మల్గా ఇక్కడ పైన స్టిక్కర్స్ అయితే రావడం జరిగింది. సో స్టిక్కర్స్ అనేది ఓపెన్ చేసుకున్నట్లయితే మనకి స్ట్రిప్స్ అనేది ఓపెన్ అయిపోతాయి ఫ్రెండ్స్. సో ఈ స్ట్రిప్స్ అనేది కొత్త రిప్లేస్ చేసుకున్నట్లయితే మనకి టీవీ అయితే ఓకే అయిపోతుంది. సో నేను ఆ ప్రాసెస్ కూడా మీకు చేస్తూ చూపిస్తూ ఉంటాను ఫ్రెండ్స్, మీరు గమనిస్తూ ఉండండి. వీడియో అయితే స్కిప్ చేయకుండా చూడండి, క్లారిటీగా అయితే అర్థమవుతుంది. చాలా నీట్గా అయితే ఎక్స్ప్లెయిన్ చేస్తాను, ఓకేనా. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసుకున్నట్లయితే నేను 2 స్ట్రిప్లు అయితే తీసుకొని రావడం జరిగింది కొత్తవి, ఓకేనా. సో మనకి సేమ్ 6 LED 3 వోల్ట్స్ ఫ్రెండ్స్ ఇవి కూడా. సో మనం ఇవి రిమూవ్ చేసేసి సేమ్ వీటిని అయితే ఈ విధంగా ప్లేసింగ్ అయితే చేద్దాం ఫ్రెండ్స్ ఇందులో, ఓకేనా. సో నేను ఆ ప్రాసెస్ అనేది చూపిస్తాను. ఇక్కడ మీరు చూడండి, సో నేను ఇక్కడ ఒక స్ట్రిప్ అయితే రిమూవ్ చేసుకోవడం జరిగింది ఆల్రెడీ, అండ్ ఇక్కడ ఇంకొకటి కూడా రిమూవ్ చేస్తున్నాను. మనకి ఇక్కడ స్టిక్కర్స్ అయితే రావడం జరిగింది కదా. సో స్టిక్కర్స్ అనేది రిమూవ్ చేసినట్లయితే మనకి స్ట్రిప్స్ అనేది ఓపెన్ అయిపోవడం జరుగుతుంది. ఓకే, మనకి 2 అనేది స్ట్రిప్ అనేది ఆ విధంగా అయితే రిమూవ్ చేయడం జరిగింది ఫ్రెండ్స్. నెక్స్ట్ మనం వీటిని ఇక్కడ ఇన్స్టాల్ చేయడానికి మనకి స్ట్రిప్స్ కాకుండా మనకి డబుల్ ప్లాస్టర్ ఉంటుంది కదా. సో నేను అదైతే యూస్ చేస్తాను ఫ్రెండ్స్, మీరు ఇక్కడ గమనించండి. సో ఈ టైప్ మనకి ప్లాస్టర్ అయితే ఉంటుంది, డబుల్ ప్లాస్టర్ అనేది బ్యాక్లైట్స్ అతికించుకోవడానికి. సో ఒకసారి నేను ఈ ప్లాస్టర్ అయితే యూస్ చేసేసి వీటిని అయితే అతికించుకుంటాను ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు, ఈ విధంగా అయితే అతికిస్తాను. మనకి ప్లేసింగ్స్ అనేది మనం ఇందాక ఓపెన్ చేసిన ప్లేసింగ్స్ ఉన్నాయి కదా. సో సేమ్ ప్లేస్లో ఈ విధంగా అయితే అతికిస్తాను. ఓకే, నేను ఆ ప్లాస్టర్ అనేది వేసేసి మీకు చూపిస్తాను. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసుకున్నట్లయితే నేను డబుల్ ప్లాస్టర్ సహాయంతో వీటిని అయితే అతికించుకోవడం జరిగింది. ఇక్కడ మీరు చూడొచ్చు, మనకి చాలా స్ట్రాంగ్ అయితే అతుక్కోవడం జరిగింది, ఓకేనా. సో మనకి పాత వాటికి ఏంటి అంటే ఈ విధంగా జాక్స్ అయితే రావడం జరిగింది. బట్ మనకి ఈ లైట్స్కి ఏంటి అని అంటే మనకి ఈ లాస్ట్కి అయితే రావడం జరిగింది ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు, ఓకేనా. సో మనం ఈ ప్లేసెస్లో వీటిని సోల్డరింగ్ అయితే చేసుకుందాం ఫ్రెండ్స్. సోల్డరింగ్ అనేది చేసుకున్నట్లయితే మనకి కనెక్షన్ అనేది పర్ఫెక్ట్గా అయితే ఉంటుంది. ఎందుకు అని అంటే మనకి దీనికి సంబంధించిన జాక్ అయితే లేదు కాబట్టి, ఓకేనా. సో ప్లస్ మైనస్ సోల్డరింగ్ చేసుకుంటే సరిపోతుంది. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి కంప్లీట్గా ఇన్స్టాలేషన్ ప్లస్ కనెక్షన్ అయితే అయిపోవడం జరిగింది. ఇక్కడ మీరు చూడొచ్చు, నేను ఈ విధంగా సిరీస్లో పెట్టేసి వైర్స్ అయితే జాయిన్ చేసుకొని ఇక్కడ ఈ విధంగా టేప్ వేసుకొని సెట్ చేసుకోవడం జరిగింది ఫ్రెండ్స్. సో ఇప్పుడు ఒకసారి నార్మల్గా ఆన్ చేసి చూద్దాం ఫ్రెండ్స్, మనకి ఏ విధంగా వెలుగుతున్నాయి ఏంటి అనేది. సో నేను టీవీ ప్లగ్ అయితే సెట్ చేసుకోవడం జరిగింది. సో ఇక్కడ ఆన్ చేస్తున్నాను, ఓకేనా. మనకి డైరెక్ట్గా స్విచ్చింగ్ అయితే అయిపోతుంది ఫ్రెండ్స్. మనకి బ్యాక్ లైట్స్ అనేది ఇక్కడ గ్లో అయ్యేది మీరు చూడొచ్చు. సో నేను ఆన్ చేసుకోవడం జరిగింది. స్విచ్చింగ్ అయిపోయిన తర్వాత ఇక్కడ మీరు చూస్తున్నారు కదా, మనకి ఏ విధంగా బ్రైట్నెస్ అనేది వస్తుంది, ఓకేనా. సో మనకి డైరెక్ట్గా అయితే ఆన్ అయిపోవడం జరిగింది. బట్ మనకి ఇందాక కేసెస్లో ఏంటంటే నార్మల్గా ఎల్ఈడి అనేది స్ట్రిప్ అనేది ప్రాబ్లం రావడం వల్ల అసలు ఎటువంటి గ్లోయింగ్ అనేది కనిపించలేదు, ఓకే. సో ఈ విధంగా అయిపోయిన తర్వాత నెక్స్ట్ ప్రాసెస్ ఏంటి అని అంటే ఆ సీట్స్ డిస్ప్లే అంతా సెట్ చేద్దాం ఫ్రెండ్స్. సెట్ చేసేసి ఆన్ చేసి చూద్దాం ఒకసారి, ఓకేనా. సో ఆ ప్రాసెస్ అంతా నేను స్పీడ్గా చేసేసి మీకు చూపిస్తాను. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసుకున్నట్లయితే నేను షీట్స్ అన్ని పెట్టేసి డిస్ప్లే అయితే పెట్టుకొని ఇక్కడ ఎల్విడిఎస్ కనెక్షన్ అయితే చేసుకోవడం జరిగింది ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు, ఓకేనా. సో పైన అయితే నేను అది పెట్టలేదు, మనకి క్లాంప్ లాగా ఉంటుంది కదా ప్రొటెక్షన్కి. సో ఇక్కడ మీరు చూడొచ్చు. సో ఇదైతే నేను ఇంకా పెట్టలేదు ఫ్రెండ్స్. నార్మల్గా ఒకసారి ఆన్ చేసి అయితే చూపిస్తాను మీకు, చూడండి. సో నేను ఆన్ చేయడం అయితే జరిగింది ఫ్రెండ్స్. ఇప్పుడు మీరు డిస్ప్లేలో అయితే చూడొచ్చు. సో చూశారు కదా, మనకి బుష్ అనేది లోగో అయితే వచ్చేసింది ఫ్రెండ్స్. మనకి ఇందాక అలా బ్లాంక్గా ఉంది కదా డిస్ప్లే అనేది. సో ఇప్పుడు మనకి బ్యాక్ లైట్స్ చేంజ్ చేసిన తర్వాత అయితే ఓకే అయిపోవడం జరిగింది. అండ్ మనకి ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్, మనకి నో సిగ్నల్ లోగో కూడా వస్తుంది. ఇప్పుడు మీరు చూడొచ్చు, ఓకేనా. మనకి పర్ఫెక్ట్గా అయితే ఆన్ కండిషన్లోకి వచ్చేసి నో సిగ్నల్ కూడా వచ్చేసింది ఫ్రెండ్స్. సో ఇప్పుడు మనం దీన్ని ఫిట్ చేసేసినట్లయితే సరిపోతుంది. సో నేను ఫిట్ చేసేసి ఫైనల్ ప్రాసెస్ అనేది చూపిస్తాను ఫ్రెండ్స్ మీకు. సో ఇక్కడ టీవీ అనేది ఆఫ్ చేసుకోవడం జరిగింది. అండ్ ఇప్పుడు మనకి పైన ఇటువంటి ఇది ఉంటుంది కదా క్లాంప్ లాగా. సో దీని మీద సెట్ చేస్తున్నాను, ఇక్కడ మీరు చూడండి. సో ఓకే ఫ్రెండ్స్, మనకి సెట్టింగ్ అయితే అయిపోయింది. సో నెక్స్ట్ మనం స్క్రూస్ అనేది ఫిట్ చేసుకుంటే సరిపోతుంది ఫ్రెండ్స్. సో ఇక్కడ ఫిట్టింగ్ అనేది కంప్లీట్ అయిపోయింది ఫ్రెండ్స్, ఓకేనా. మనకి టోటల్ స్క్రూస్ అనేది ఫిట్ చేసుకోవడం జరిగింది. సో ఇప్పుడు మనం ఒకసారి డిస్ప్లే సైడ్ తిప్పేసి మళ్ళీ ఒకసారి ఆన్ చేసి చూద్దాం ఫ్రెండ్స్, మనకి ఏ విధంగా ఉంది పర్ఫార్మెన్స్ అనేది, ఓకేనా. మనకి ఆల్రెడీ మనం ఇందాక చూసాం కదా, మనకి చాలా పర్ఫెక్ట్గా అయితే ఆన్ కండిషన్లోకి అయితే వచ్చింది టీవీ అనేది. సో మళ్ళీ ఒకసారి ఆన్ చేసి చూద్దాం ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు. సో ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి ఎల్ఈడి అయితే గ్లో అయింది, పవర్ ఎల్ఈడి. అండ్ ఇక్కడ మనకి డిస్ప్లే సైడ్ చూసుకోండి మీరు, ఇక్కడ పర్ఫెక్ట్గా అయితే ఆన్ కండిషన్లోకి అయితే వస్తుంది ఫ్రెండ్స్. ఇక్కడ చూశారు కదా, మనకి బుష్ అనేది లోగో అయితే వచ్చేసింది.
ఫీల్ ద బ్యూటీ. ఓకే, సో చాలా ఫుల్గా గుడ్ కండిషన్లోకి అయితే వచ్చేసింది ఫ్రెండ్స్ మనకి టీవీ అనేది. ఎటువంటి ప్రాబ్లం అయితే లేదు, పర్ఫెక్ట్గా ఆన్ కండిషన్లోకి వచ్చింది. సో ఫ్రెండ్స్ చూశారు కదా, వీడియో నచ్చినట్లయితే లైక్ చేసి సపోర్ట్ చేస్తూ ఉండండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.